నాకు ఆశ్రయపురమైన యేసు రాజా నిన్నే సన్నుతించెదను. నాకు రక్షణ శృంగమైన యేసు రాజా నిన్నే ఆశ్రయించెదను. ప్రభు నీవే నా బలము, అయ్య నీవే నా శైలము. ప్రభు నీవే నా బలము, అయ్య నీవే నా శైలము. నాకు ఆశ్రయపురమైన యేసు రాజా నిన్నే సన్నుతించెదను. నాకు రక్షణ శృంగమైన యేసు రాజా నిన్నే ఆశ్రయించెదను. నలు దిశలా శత్రువులు నాపైకి వచ్చినను, నీ ఉన్నత శిఖరముపై పదిలముగా నిలిపెదవే. నలు దిశలా శత్రువులు నాపైకి వచ్చినను, నీ ఉన్నత శిఖరముపై పదిలముగా నిలిపెదవే. నీ పర్ణశాలలో నన్ను దాచి నెమ్మదినిచ్చెదవే. నీ పర్ణశాలలో నన్ను దాచి నెమ్మదినిచ్చెదవే. నీకే వందనం, నీకే స్తోత్రము. నీకే వందనం, నీకే స్తోత్రము. నాకు ఆశ్రయపురమైన యేసు రాజా నిన్నే సన్నుతించెదను. నాకు రక్షణ శృంగమైన యేసు రాజా నిన్నే ఆశ్రయించెదను. అపవాది బాణములు నాపై ఎన్ని విసిరినను, విశ్వాసముతో నేను ఎదిరించి నిలిచెదను. అపవాది బాణములు నాపై ఎన్ని విసరినను, విశ్వాసముతో నేను ఎదురించి నిలిచెదను. సర్వంగ కవచమా నాకున్న బలమా, దాగు చోటు నీవే. సర్వంగ కవచమా నాకున్న బలమా, నా దాగు చోటు నీవే. నీకే వందనం, నీకే స్తోత్రము. నీకే వందనం, నీకే స్తోత్రము. నాకు ఆశ్రయపురమైన యేసు రాజా నిన్నే సన్నుతించెదను. నాకు రక్షణ శృంగమైన యేసు రాజా నిన్నే ఆశ్రయించెదను. నా ఆపత్కాలములో నీ గుడారములోనికి నీ ప్రేమ ధ్వజములెత్తి నన్ను తోడుకొని వచ్చెదవే. నా ఆపత్కాలములో నీ గుడారములోనికి నీ ప్రేమ ధ్వజములెత్తి నన్ను తోడుకొని
కాచి కాపాడెనే. నీకే వందనం, నీకే స్తోత్రము, నీకే వందనం, నీకే స్తోత్రము. నాకు ఆశ్రయపురమైన యేసు రాజా నిన్నే సన్నుతించెదను. నాకు రక్షణ శృంగమైన యేసు రాజా నిన్నే ఆశ్రయించెదను. ప్రభు నీవే నా బలము, అయ్య నీవే నా శైలము. ప్రభు నీవే నా బలము, అయ్య నీవే నా శైలము. నాకు ఆశ్రయపురమైన యేసు రాజా నిన్నే సన్నుతించెదను. నాకు రక్షణ శృంగమైన యేసు రాజా నిన్నే ఆశ్రయించెదను. మహాపరిశుద్ధుడైన తండ్రి, మహోన్నతుడైన దేవా, నీకు మా హృదయపూర్వకముగా కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నాను. నిన్నే నమ్మినాను యేసయ్యాను. ఈ 3వ క్యాసెట్ నీ ప్రజలకు అందించుటకు నీవు నన్ను బలపరిచినందుకు స్తోత్రములు తండ్రి. ఈ పాటలు వింటున్న ప్రతి ఒక్కరిని మీరు దర్శించి సమస్యల నుండి, బాధల నుండి, అప్పుల నుండి విడుదల కలగచేసి నీ సమాధానము వారికి అందించుమని ప్రార్థిస్తున్నాను. ఆర్థికముగాను ఆత్మీయముగాను బలపరిచిన వారిని దీవించి నీవే మహిమ పొందుమని యేసు నామములో ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్.